ఇంకా ఎటువైపు అయితే ఇంకా సన్ రైజ్ అయితే అవ్వబోతుంది. చూడండి చుట్టూ మొత్తంగా పాల సముద్రంలో కనిపిస్తుంది. ఇక్కడైతే చూడండి, ఇక్కడ ఒక వ్యూ పాయింట్ కట్టినట్టు ఉన్నారు కొత్తగా. మీకు ఇటువైపు రోడ్ అయితే కనిపిస్తుంది కదా, ఇదేమో వైజాగ్ నుంచి అరకు వెళ్ళి వచ్చారు. ఫ్రెండ్స్, ప్రజెంట్ అయితే మనం మాడగడ్డ వ్యూ పాయింట్ దగ్గర అయితే ఉన్నాం. ఇంకా కొద్దిసేపట్లో సన్ రైజ్ అయితే కావస్తుంది అనమాట. నేను మీకు చూపిస్తాను ఈ మాడగడ్డ వ్యూ పాయింట్ కూడా ఎలా ఉంది అనేది. అలాగే ఈరోజు సండే కావడంతో ఇక్కడ జనాలు ఎంతమంది వస్తారో కూడా నేను మీకు చూపిస్తాను. తెలిసే ఉంటది లాస్ట్ ఇయర్ వచ్చిన వాళ్ళకి సో ఇక్కడ ఎలా ఉండేది అనేది. కాకపోతే లాస్ట్ ఇయర్ కి ఇప్పుడు చాలా మార్చారని చెప్పారు కదా, సో ఆ మార్పులు ఏంటి అనేది ఈ వీడియోలో మీకు చూపిస్తాను. సో వీడియో మొత్తం స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. సో మన యూట్యూబ్ ఛానల్ కనుక మీరు ఇంతవరకు సబ్స్క్రైబ్ చేసి ఉండకపోతే సబ్స్క్రైబ్ చేసి నాకు సపోర్ట్ అయితే చేయండి. సో అరకులోని ఎలాంటి అప్డేట్స్ ఉన్నా కూడా నేను మీకు యూట్యూబ్ ద్వారా అయితే లేకపోతే ఇన్స్టాగ్రామ్ ద్వారా అయితే కూడా నేను మీకు అప్డేట్ అయితే ఇస్తాను. సో నా ఇన్స్టాగ్రామ్ పేజ్ కూడా అరకు ట్రావెలర్ అని ఉంటుంది, అక్కడ కూడా ఫాలో అయితే చేయండి. అక్కడ ప్రతి ఒక్క ఇన్ఫర్మేషన్ అయితే ఇస్తూ ఉంటాను. మీకు ఇటువైపు రోడ్ అయితే కనిపిస్తుంది కదా, ఇదేమో వైజాగ్ నుంచి అరకు వెళ్ళి వచ్చే రోడ్ అనమాట. ఇదిగోండి ఇది. సో ఇదేమో అరకు వేలి నుంచి వైజాగ్ వెళ్ళే రోడ్డు. అలా వెళ్ళే దారిలోనే రైట్ సైడ్ లో అయితే ఒక విలేజ్ ఉంటుంది. ఇదే బోస్పేట విలేజ్ చూస్తున్నారు కదా. ఇక్కడ ఒక చర్చ్ అయితే ఉంటది అనమాట. ఈ చర్చిని అయితే బాగా గుర్తుపెట్టుకోండి. ఇక్కడైతే మాడగడ్డ వెళ్ళడానికి అయితే ఇదిగోండి ఇక్కడ బోర్డు అయితే ఉంది, సరి కనిపించట్లేదు. ఇక్కడ రోడ్ మీద అయితే ఉంటది అనమాట. సో ఇక్కడ నుంచి కనుక మీరు ఈ రోడ్ ని ఇదే రోడ్ నుంచి కనుక మీరు వెళ్ళిపోతే డైరెక్ట్ గా మాడగడ్డ విలేజ్ కి వెళ్ళిపోతారు. ఇక్కడైతే మీకు కనిపిస్తుంది కదా చూడండి, ఇక్కడ పెద్ద పెద్ద బళ్ళు అనేవి ఇక్కడే ఉండిపోతున్నాయి. పైన వెళ్తే ట్రాఫిక్ జామ్ అనేది చాలా ఎక్కువైతే అవుతుంది, అందుకని ఇక్కడ పంపిణీ ఇవ్వట్లేదు అనమాట. ఒకవేళ పంపితే కనుక ఇక్కడ ఛార్జ్ అయితే తీసుకుంటున్నారు అన్నమాట పార్కింగ్ కి. మరి ఎంత తీసుకుంటున్నారో మరి తెలీదు. అసలు కింద చూడండి మొత్తం పొగ మంచే. టైం అవుతున్నా కూడా అసలు ఈ పొగ మంచు అనేది ఇంకా అసలు వెళ్ళట్లేదు. 9 అయిపోతుంది ఇప్పుడు. చూడండి రోడ్ అయితే ఎలా ఉందో. ఇక్కడ కార్లు అనేవి కొంచెం జారుతూ ఉన్నాయన్నమాట. కొంచెం చూసుకుని అయితే డ్రైవింగ్ అయితే చేయండి. ఒకవేళ కార్ కనుక మీరు కింద పార్కింగ్ అయితే చేసేస్తే ఈ పైన వరకు అయితే నడుచుకుంటూ రావాలి. ఒక 1.5 కిలోమీటర్స్ అయితే ఉంటుంది. ఇలాగే నడుచుకుంటూ అయితే రావాల్సి ఉంటుంది. ఒకవేళ కార్ కనుక ఇక్కడ స్టక్ అయిపోయింది అనుకోండి, ఇంకా ట్రాఫిక్ జామ్ బాగా ఎక్కువైతే అయిపోతుంది. ఒక్కసారి ఆ కొండ చుట్టూ మొత్తం చూడండి, సన్ అయితే వస్తుంది కదా. సో వస్తున్నప్పుడు అదంతా చూడండి కలర్ మారిపోయింది. సో అటు చుట్టూ మొత్తం విలేజెస్ ఉన్నాయి, అది మొత్తం ఇప్పుడు కనిపిస్తలేదు. మరి ఇప్పుడు చూద్దాం. ఇక్కడైతే డ్రింక్స్ ఆడడానికి అయితే ఇక్కడ విలేజర్స్ ఇప్పుడే వచ్చారు రెడీగా. కాకపోతే చలి మాత్రం చాలా ఎక్కువగా అయితే ఉంది. ఇటువైపు అయితే టిఫిన్ సెంటర్స్ చాలా ఎక్కువ అయితే అయిపోయాయి ఆ చివరి నుంచి ఇక్కడ దాకా. ఇంకోటి ఏంటి అని అంటే వెహికల్స్ అనేవి చాలా ట్రాఫిక్ జామ్ అయితే అయిపోతుంది రోడ్ లోని. పైగా రోడ్ కూడా ఇప్పుడిప్పుడే అక్కడ ఏంటది కంకర రాళ్ళు అయితే వేస్తున్నారు. కాకపోతే అక్కడ కార్ అయితే రావట్లేదు అనమాట, జారిపోతుంది బాగా. ఇది ఉయ్యాల ఎంత తీసుకుంటున్నారు మరి తెలియదు ఇక్కడ టికెట్ చిన్న పిల్లలకి. మళ్ళీ మీరు కూడా ఒకవేళ ఇక్కడ ఊగాలనుకుంటే మరి ప్రైస్ ఎంతో తెలియదు. కిదగన అయితే గొట్లోకి 30 రూపాయలకి షాన్లో కమిసా బొడ్లో కమిసా. ఇక్కడైతే ఒక చిన్న గుడిసె అయితే ఉంది, చూసారు కదా వెనకాల నుంచి. ఫ్రంట్ నుంచి చూపిస్తాను చూడండి. ఇక్కడ లోపల అయితే ఒకసారి చూడండి. ఇది అన్ని ఇంట్లో ఉపయోగించే పనిముట్లు అన్నమాట ఇవన్నీ. ఇక్కడ చూడండి రోకల్లోని అక్కడ ఇది ఉంది కదా, రోళ్ళు ఐదు కనిపిస్తుంది. అక్కడ ధాన్యం కనిపిస్తుంది అలాగా. ఈ చేట అది వచ్చేసరికి అది రుబ్బురు అయ్యేదో అంటారు కదా, అది చోళ్ళు పిండి చేసుకోవడానికి అనమాట. అది ఇక్కడ వంట చేసుకోవడానికి చిన్న పొయ్యేది కనిపిస్తుంది అంతే. అంటే పల్లెటూరులోనే ఉపయోగించే సామాగ్రిలు ఇలా ఉంటాయి అని ఇలా పెట్టారు అనమాట. ఇక్కడైతే చూడండి, ఇక్కడ ఒక వ్యూ పాయింట్ కట్టినట్టు ఉన్నారు కొత్తగా. అది ఎలా ఉంటుందో మరి. ఇక్కడ టికెట్ ప్రైస్ ఎంత ఉందో ఒకసారి చూద్దాం. కొత్తగా మార్చారు అన్నారు కదా, సో ఇవే అనుకుంటా. చూడాలి. చాలా జనాలే వచ్చారు బట్ కనిపించట్లేదు. ఇక్కడ ఒకసారి చూడండి, డ్రెస్సింగ్ స్టైల్ అనమాట, మన అరకు ట్రైబల్ డ్రెస్సింగ్ అనమాట. ఇది ఎంత తీసుకున్నారండి మీకు డ్రెస్సింగ్ కి? 200 జెంట్స్ కి 200 ఇద్దరికి 200. ఓకే ఓకే. యాక్చువల్గా నేను తక్కువ మంది వస్తారు అనుకున్నా, కానీ సండే కదా ఎక్కువ మంది వచ్చారు. ఇంతమంది వస్తారని అసలు అనుకోలేదు, అసలు ఎక్స్పెక్ట్ చేయలేదు. ఈ చుట్టుపక్కల మొత్తం బాగా ఫుల్ గా బాగా వస్తుంది అనుకున్నా, కానీ బాగా ఏం రాలేదు. ఇప్పుడు అలాగే వస్తుంది కదా, బట్ ఈసారి మాత్రం అలా ఏం రాలేదు. కానీ జనాలు మాత్రం చాలా బీభత్సంగా అయితే ఉన్నారు, కానీ కనిపించట్లేదు. కానీ జనాలు మాత్రం చాలా ఎక్కువ మంది ఉన్నారు. ఒకవేళ ఈ చుట్టూ మొత్తం పొగ మంచి ఉంటే ఇంతమంది కనిపించే వాళ్ళు అయితే కాదు, చాలా మంది ఉన్నారు. ఇంకా ఎటువైపు అయితే ఇంకా సన్ రైజ్ అయితే అవ్వబోతుంది.
చూడండి చుట్టూ మొత్తంగా పాల సముద్రంలో కనిపిస్తుంది. అదంతా సముద్రంలో అయితే ఉంది కిందన. అసలు ఎలా ఉందో చూడండి. అసలు వండర్ఫుల్. అసలు ఏదో సినిమాల్లో కనిపిస్తా ఉంటారు, విఎఫ్ఎక్స్ లో చూస్తూ ఉంటాం కదా, అలాగే ఉంది చూస్తుంటే. చాలా జనాలు అబ్బా, అసలు చూడలేము. అసలు జనాలు అంతే. ఇంకా చుట్టూ మొత్తం చూడండి, అటువైపు అయితే అసలు ఎవరు ఉండేది కాదు. ఇప్పుడైతే చూడండి, కొండ చుట్టూ మొత్తం మనుషులే. ఇంకా ఇక్కడ ఎక్కడెక్కడి నుంచో వచ్చి బేగులు అయితే పెట్టేసుకున్నారు ఇక్కడ ఇలాగా. ఒకసారి చూడండి, మొత్తానికి సన్ రైజ్ అయితే అయిపోయింది. కింద మాడగడ్డ విలేజ్ ఉంది కానీ కనిపించట్లేదు. ఒక అరగంట గంట పోతే కనిపిస్తుంది అనుకుంటా. మొత్తం చూడండి పాల సముద్రం లాగా అలా కనిపిస్తుంది. కిందన చూడండి ఆ చెట్లు ఉన్నాయి కదా, ఆ చెట్ల నుంచి అయితే మంచు అలా పోవట్లేదు. భలే ఉంది అది అసలు. చూడండి ఇటువైపు అయితే మన అరకు వ్యాలీ వెళ్ళే రోడ్స్ ఉన్నాయి. ఇప్పుడు కూడా కనిపించండి, తర్వాత మీకు చూపిస్తాను రోడ్ మ్యాప్ కూడా ఎలా ఉంటుంది అనేది. అటువైపు వచ్చేసి కొన్ని సుంకరమట్టలో ఉన్న కొన్ని కొండలు కనిపిస్తున్నాయి అంతే. సో పైన అయితే చూడండి జనాలు అయితే చాలా ఎక్కువ మంది అయితే ఉన్నారు. పైన ఎంత జనం ఉన్నారో చూపిస్తాం తర్వాత. అక్కడ డింసా డాన్స్ యాక్టివిటీస్ అన్ని ఇప్పుడు స్టార్ట్ అయితే అయిపోయి సన్ రైజ్ అయిన తర్వాత. అటువైపు కూడా కొన్ని విలేజెస్ అయితే ఉన్నాయి చాలా లోపల. సో అటువైపు కూడా ఒక మంచి వ్యూ పాయింట్ అయితే ఉందంట. నేను మీకు వీలైతే అది కూడా చూపించడానికి అయితే ట్రై చేస్తాను. ఒకవేళ మీరు కనుక మాడగడ వ్యూ పాయింట్ కి వద్దాం అనుకుంటే 2 దారులు అయితే ఉన్నాయి. ఒకటి చొంపి రోడ్ నుంచి రావచ్చు, కాకపోతే అక్కడ రోడ్స్ అయితే అంతగా బాగోదు. మీరు స్ట్రైట్ గా రోడ్ బాగుంది అనుకుంటే కనుక మనకు బూస్పేట విలేజ్ నుంచి అయితే రోడ్ అయితే చాలా అంటే చాలా బాగుంది. అక్కడ నుంచి కనుక మీరు రావచ్చు అనమాట. అక్కడ నుంచి ఎంత లేదన్నా జస్ట్ ఒక 4.5 కిలోమీటర్స్ అలా వస్తుంది, ఒక 4.5 కిలోమీటర్లు. అది మీరు ఈ మాడగడ వ్యూ పాయింట్ పైన దాకా అయితే మీరు వెహికల్స్ అయితే తెచ్చేయవచ్చు, ఎలాంటి ప్రాబ్లం అయితే ఉండదు. ఇప్పుడైతే పైన అరకు డింసా డాన్స్ అయితే స్టార్ట్ అయితే అయిపోయింది. ఇప్పుడు మనం అక్కడ వెళ్దాం. సో అక్కడ ఎలా జరుగుతుందో చూపిస్తాను మీకు. ఒక్కసారి చూడండి, ఇక్కడ ఆల్రెడీ డ్రెస్సింగ్ స్టైల్ అయితే మార్చేశారు. చాలా మంది డ్రెస్సింగ్ స్టైల్ అయితే మార్చేస్తారు. పూర్తిగా సన్ రైజ్ అయితే అయిపోయింది. చూడండి జనాలు మాత్రం చాలా ఎక్కువ మంది అయితే ఉన్నారు. అయిపోయింది ఇంకా. ఇవే డ్రెస్ అనమాట, ఇవే మారుస్తున్నారు ఇక్కడ. ఇక్కడ మీకు కనిపిస్తుంది కదా, ఇదే జెంట్స్ కి. చూడండి లుంగీలు కట్టుకోవడానికి అన్నమాట ఇవి. టిఫిన్ సెంటర్స్ చాలా ఎక్కువ అయితే అయ్యాయి, జనాలు కూడా చాలా ఎక్కువ మంది వస్తున్నారు కదా. ఒకవేళ మీరు కనుక ఇక్కడ టిఫిన్ తిందాం అనుకుంటే మాత్రం ఎంత లేట్ అయినా పర్లేదు, కానీ కొంచెం లేట్ గా పక్కాగా చేయించుకుని తినండి దగ్గరుండి. ఎందుకనంటే కొంచెం లేట్ అయింది అనుకోండి, మీకు కూడా కొంచెం మీరు తిన్నట్టు ఉంటుంది అనమాట. మీరు గాబర పడిపోయి ముందే తొందరపడిపోయి అడిగేసారు అనుకోండి, ఉడికినట్టుగా తినేస్తారు. ఇక్కడైతే మొత్తం చూడండి చలికి కావాల్సిన వస్తువులు అనమాట ఇదంతా, ప్రొటెక్షన్ కోసం. ఎందుకంటే అరకులోని కూడా చలి చాలా బీభత్సంగా పెరిగిపోతుంది ఈ 2-3 రోజుల్లోని. ఒకవేళ మీరు మర్చిపోయినట్లయితే ఇక్కడ కొనుక్కోవచ్చు, కాకపోతే కొంచెం రేట్ ఎక్కువ ఉంటుంది అనుకుంటున్నాను నేను. టైం అవుతున్నా ఇప్పుడు జనాలు ఇంకా వస్తూనే ఉన్నారు చూడండి. సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియోలో అయితే మాడగడ వ్యూ పాయింట్ అయితే చూపించేస్తాను కదా. సో అక్కడక్కడ కొన్ని ప్లేస్లోని డస్ట్బిన్ అనేవి కొంచెం మెయింటైన్ చేసి బాగుండేది. ఎందుకంటే అక్కడక్కడ ఈ టీ గ్లాస్ ఉంటాయి కదా, దాన్ని పడేస్తున్నారు. తర్వాత అదంతా చెత్తలాగా అయితే అయిపోయింది. అండ్ ఇంకోటి మెయిన్ విషయం ఏంటి అనంటే, గాజు సీసాలు ఉంటాయి కదా, బీర్ సీసాలు, అవన్నీ అక్కడక్కడ పగలగొట్టేస్తున్నారు. నేను చాలా సార్లు అటు ఇటు మొత్తం తిరిగి మొత్తం చూసాను. అక్కడక్కడ అవే చాలా ఎక్కువ కనిపిస్తున్నాయి. సో అవన్నీ కొంచెం అవాయిడ్ చేస్తే బాగుండేది అనిపిస్తుంది. ఎందుకంటే మనం ఇంత మంచి నేచర్ని ఇంతమంది వస్తున్నారు అని అంటే మనమే దాన్ని నాశనం చేసుకుంటున్నాం కదా. ఇవి ఒకవేళ ఇప్పుడు నేను వీడియో లేట్గా అయితే
ఒకవేళ నేను లేట్గా అయినా వీడియోని పెట్టవచ్చు, నేను వచ్చి చూసాను కాబట్టి ఇలా పరిస్థితి అయితే ఉందన్నమాట. మేబీ మీరు తర్వాత వచ్చి ఇలా లేదు బ్రో అని మీరు కామెంట్ చేసినా చెయ్యొచ్చు. నేను ఇప్పుడు చూసాను కాబట్టి అదంతా చెప్తూ ఉన్నాను. సో మళ్ళీ ఒక మంచి వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.